오늘의 추천약은 액티피드입니다. 안녕하세요. 약국상담소 약사 김동호입니다. 오늘은 콧물과 알러짐을 한 번에 잡아줄 수 있는 약에 대해서 소개를 해드리겠습니다. 저희 추천약은 액티피드인데요. 정말로 유명한 약이죠. 성분으로 슈도에페드린과 트리프롤리딘이 있고, 슈도에페드린은 코 막힘을 해결해. 우리 비염 알러지 환자의 경우 가장 큰 문제가 숨도 잘 안 쉬어지고 코가 막힌 게 가장 큰 문제죠. 이것을 바로 해결해주고, 트리프롤리딘은 콧물을 감소시키는 향히스타민제입니다. 알러지 반응을 억제시켜가지고 콧물을 나오는 것을 막아줍니다. 같은 성분으로 이렇게나 많은 약이 있을 정도로 굉장히 유명한 약입니다. 복용 방법 주의사항으로서 하루에 3번씩 복용하시고, 한 번 드실 때 한 알만 복용하시고요. 필요시만 복용하시면 되겠습니다. 이제 1세대 항히스타민제보다 조금 졸린 경우가 많습니다. 그래서 운전을 하시거나 기계를 조작하시거나 이런 위험한 걸 하시는 분들은 주의가 필요한 약물입니다. 구매 방법으로 일반 의약품이기 때문에 약국에서 구매하시고요. 요약해 드리겠습니다. 콧물 코막힘에는 액티피드, 콧물 코막힐 때 하루 3번씩 복용하시고, 한 번 드실 때 한 알만 복용해 보세요. 효과가 정말 좋습니다.